이거처럼 약간 아닌가? 아, 이거 원래 약하라니까. 와. 언제 출발해? 이름들이 나타나죠. 놀라지 마요. 발색 손잡이 목적으로 직접 남겨주세요. 놀라지 마요. 놀라지 마요. 출발합니다. 이용 도중 이용 원치 않는 소비 머리 위로 X 표시해주세요. 핸드폰 사용 어렵으시면 식스프레스가 아니니까 그렇지. 하나도 안 먹어. 아까 그거 빼고. 로데오? 아니? 뭐? 로데오 재밌었어. 그거 있잖아. 그거 내려갔다 올라가는 거. 역시 맨디가 제일 재밌다니까. 근데 이거 안 무서운데 하나도. 이제 돌아가면서 하는 거다. 알아. 이렇게. 안 무서워. 오. 와. 재밌다. 너무 약하다. 얘가 우리 티도 탄 사람이야. 우리 치도 탄 사람. 아, 이동아요. 와, 손 들고, 손 들고. 나랑 한다. 나, 망치쳐. 하늘에서 정의가 디펜트가 짭대. 손 떼고 있어. 이거 뭐 누워서, 우리 너무 무게의 초딩처럼 보여. 누워서 떡 먹기 아니. 근데 우리 너무 약한 거 아니야? 손. 와, 정말 재밌다. 정말 재밌다. 와. 뚜루루 뚜두. 와, 정말 재밌다. 하나도 안 무서워. 이거 소리를 있어. 야, 이게 무서워, 이렇게? 휴대폰 들고 있는 여유. 아이가 너무 무섭지 않아요? 찍고 있어? 와. 와, 너무 무섭다. 이거 처음으로 누리고 영상으로 찍네요. 맞아요. 딴 건 너무 빨라서 찍을 수가 없었어요. 다른 거는